ครับ สวัสดีครับพ่อแม่พี่น้อง เอฟซี ช่องฟาร์มมงคลชัยนะครับ มื้อนี้เสาร์วันที่ 23 เมษายน 2568 นะครับ พาปอนอยู่ตลาดบ้านคำบง อำเภอน้ำพอง จังหวัดขอนแก่นนะครับ ตลาดคำบง คนเข้ามาหลายครับ งัวควายบ่หลายหรอกครับ สู้คนบ่ได้ คนเข้ามาหลาย เพราะว่าของอยู่นำบ้านหายากนะครับ ของอยู่นำบ้านหายาก เพิ่นก็เริ่มมาหาซื้อควายซื้องัวไปไว้ถ้าเลี้ยงแล้วครับ ไทบ้านเฮาก็ได้เริ่มเข้ามาซื้อมาขาย ขายกันนะครับ เพราะว่านำบ้านหาซื้อยาก แล้วก็ช่วงหนึ่งขายออกหมด บัดนี้ก็เลยหาเก็บคืนไปไว้กินหญ้าอ่อนนอนนำใสกันนะครับ เพื่อบ่เป็นการเสียเวลา มาเบิ่งควายน้อยนี่ ควายแม่สาวน้อยครับนี่ ของอ้ายชายเรา พุ้น มีแต่แม่เป็นตาเลี้ยงครับ ออกแม่แล้ว เป็นเสียกเป็นปอดีแล้วนะ เป็นเสียกเป็นปอดีแล้ว บ่ต้องห่วง มีแต่เอาไปใส่หญ้าอ่อนนอนนำใส มันอ้วนเลยครับบัด ใส่หญ้าอ่อนนอนนำใสโลด มันอ้วนเลย แต่ละตัวก็อัตลักษณ์ดีครับ บ่มีตำหนิหยังดอกครับ หางบ่เดิด บ่ดอก ซี่โครงบ่สุดดอกครับ แต่ละตัว ตัวละเท่าไหร่นะครับนี่ ผมว่าตัวละ 12 นะครับ ตัวละ 12,000 นะครับ ตัวละ 12,000 นะครับ คู่นี้ก็ 24,000 คู่นี้ 24,000 ราคาคุยกันได้ คุยกันได้ ต่อรองได้อยู่ 24,000 คู่นี้ 24,000 คู่นี้นะครับ ตัวละ 12,000 ใส่ตัวใดอีก ตัวนี้ดิ ตัวหนึ่งอ่ะ ตัวนี้จักบาทครับนี่ ตัวนี้ผมว่า 10,500 ครับ ตัวนี้ 10,500 ควายเตี้ย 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 ควายน้อย 10,500 ฮ้องไว้ซื่อนะ อีเอ บักโอกับบักเอนี่ล่ะ อันนี้อีเอนี่ ฮ้องไว้ซื่อ ครับ 10,500 เท่าไหร่ก็ 10,500 10,500 เนาะ เอาสามตัวนี้ เอาขอเบอร์โทรไว้นะครับ ครับ อีกตัวหนึ่งครับ เด้ นี่ที่ ตัวนี้ตัวแม่ ตัวนี้ตัวแม่ 15,000 ครับ โอ้ 15,000 แม่สาว งามๆ เลยต้น สาวดีนะครับ 15,000 15,000 บาท คุยกันได้นะครับ เขาหาง โอ้ ขนหางยาว นำเอาฝากเบอร์โทรนะครับ 087 087 214 214 3293 3293 ผู้ใดสนใจก็โทรสอบถามเบิ่งเนาะ สี่ตัวน้อยเนาะ เอาโชคๆ มันๆ ครับ ได้มา แม่ลูก ลูกแม่ย่างดีตัวนี้ ขายแล้ว โอ้ ขายเสียนายแล้ว ขายเสียนายแล้ว ของไผน้อ ฮ้องแอ่แอ่ไอ้นี่นอน ของไผ ของเจ้าบ่นี่ ฮะ อัด แม่สาวน้อย นี่ใช่ นี่ใช่ แม่สาวน้อยจักบาทครับนี่ 14,500 แม่สาวน้อย 14,500 ครับนี่ แม่สาวน้อยออกแม่แล้วล่ะครับ ออกแม่ออกนมแล้ว พร้อมที่กินหญ้าอ่อนนอนนำใสอ้วนแล้ว 14,500 ครับ บัดนี้แม่ดอนนี่เด้ครับบัดนี้ แม่ดอนก็ 4,500 คือกัน แม่ดอนนี่เป็นควายเตี้ย ควายเตี้ย มีอายุแล้วล่ะ เป็นควายเตี้ยไปใส่พ่อแคะก็ได้ครับ 14,000 ท้องแล้วติ ตรวจท้องได้เห็นบ่ครับนี่ ตรวจท้องได้นะครับ ตรวจท้องแล้วพะนะครับนี่ ท้องพ่อควายเตี้ยคือกันล่ะแม่นบ่ พ่อควายเตี้ยดอนนะครับ 14,500 ตัวน้อยนี่เด้ครับนี่ ตัวน้อย 8,500 ครับ ตัวน้อยนี่ 8,500 8,500 บ่มี มีแต่ต้นอย่างเดียว 8,500 ตัวนั้น 14,500 ตัวขาว ตัวดอนก็ 14,500 เนาะ ตัวนี้ 8,500 เอาฝากเบอร์โทรนะ ตัวน้อยๆ ของเจ้าบ่น่ะ บ่ครับ สิเอาฝากเบอร์โทรไว้นะครับ 061 ครับ 061 235 235 7059 7059 เอาผู้ใดสนใจก็โทรสอบถามต่อรองราคาเบิ่งเนาะ เอาโชคๆ มันๆ ครับ โอ้โห มาเบิ่งพ่อพันธุ์นะครับ อนาคตพ่อพันธุ์ ครับพ่อ พ่อได้หยังมา ควายหนุ่มน้อยครับ อนาคตพ่อพันธุ์ เขาดีๆ อัตลักษณ์ตาแต้มแก้มจ้ำ โอ้ แข้งขาใหญ่ดีอยู่ ถามพ่อแล้วว่าลูกพ่อใด ลูกแสงมณี หลานเจ้าสั้น อันนี้เป็นหลานเจ้าสั้นนะครับ อายุเท่าไหร่พ่อนี่ สิส้นปีนะครับเนาะ ส้นปีหลานเจ้าสั้นนะครับ พุ้นล่ะ หน้าเขากว้างดี ขาใหญ่นะครับ อัตลักษณ์ตาแต้มแก้มจ้ำมาครบ เป็นหลานเจ้าสั้นนะครับ ควายตัวนี้ เพราะว่าพ่อเพิ่นเป็นลูกเจ้าสั้นนะครับ พ่อเพิ่นเป็นลูกเจ้าสั้น ไข่บิดหน่อยนึง เขาหาง ดี ขนหางยาวเลยเขานะครับ เปิดราคาเท่าไหร่พ่อ เปิดราคาไป 30,000 นะครับ เปิดราคา 30,000 ก็ต่อรองได้อยู่นะครับ ต่อรองได้อยู่ดอกนะครับ เปิดราคาไป 30,000 เป็นหลานเจ้าสั้นนะครับ เป็นหลานเจ้าสั้น เปิดราคาไป 30,000 เบิ่งหน้าเขาเป็นชัดๆ 30,000 นะครับ เอาสาม ฮ้องไว้ 30,000 เนาะพ่อเนาะ เอาฝากเบอร์โทรหน่อยพ่อ 086 858 6221 เอาผู้ใดสนใจก็โทรสอบถามต่อรองราคาเบิ่ง เราเปิดไป 30,000 นะครับ พ่อยอดนะครับ มาเบิ่งแม่ลูกของพ่อเรานะครับ แม่เพิ่นบ่ 138 39 อีกที 30 กว่า ลูกตัวแม่ ลูกตัวแม่อย่างดีนะครับ ลูกตัวเมียอย่างดีนะ แม่เพิ่นท้องอยู่ไปพ่อนี่ แม่ท้องแล้ว ควายลูกสองติดแม่นี่แหละครับ ควายลูกสามเขาท้อง แม่ก็ท้องแล้ว ลูกตัวแม่อย่างดี แม่ก็ท้องแล้ว แม่ก็ท้อง ครับ เออ ตอนนั้นน่ะ เอา นั่นน่ะ เอา นั่นน่ะ เอาแม่นั่น นั่นน่ะ เอายังดีตัวกัน แม่ลูกเท่าไหร่พ่อ นักมวยนกนี่คือกรรมการแยกเลย แม่ลูก 35,000 เปิดไว้ 35,000 เปิดไว้นะครับ ควายพ่อยอดเด้อ เบอร์โทรก็เบอร์เก่าหรอกของพ่อยอด แม่ลูก ลูกแม่เปิดไว้ 35,000 ต่อรองเราครับ ของพ่อยอดเด้อ แม่ลูก ลูกแม่ แม่ก็ท้องแล้ว ลูกติดก็เป็นตัวแม่ครับ เป็นเราว่าท้องแล้ว จังใดก็ยังไปตรวจท้อง คุยราคากันเอานะครับ 35,000 ของพ่อยอดนะครับ ครับ ท้องไปพ่อ จักท้องบ่ท้องว่าติ จักท้องบ่ท้อง ควายแม่จำ ผ่านลูกมาจักตัวแล้วพ่อนี่ สองตัว โอ้ พุ้นล่ะ แดงหนา เราก็บ่รู้ว่าท้องบ่ท้องนะครับ บีบจนบ่บุ่มพุ้นล่ะครับนี่ ท้องบ่ท้อง บ่รู้คือกันนะครับ ขายราคานี่ล่ะ เปิดราคาไว้จักบาทพ่อ เปิดราคาไว้ 35,000 บาท เปิดราคาไว้ 35,000 บาท จักท้องบ่ท้องนะครับ ควาย เราก็บ่รู้คือกัน 35,000 บาท ได้มาจักตัวพ่อ ตัวเดียวนี่ติ ตัวเดียวนี่ละ 35,000 บาทเนาะ 35,000 บาท แต่ว่าอ้วนดี แต่ว่าเราก็บ่รู้คือกันว่าท้องบ่ท้องนะครับ ท้องบ่ท้อง 35,000 บาท เอาฝากเบอร์โทรไว้แหน่พ่อ 089 089 962 962 5852 5852 ผู้ใดสนใจก็โทรสอบถามต่อรองกับพ่อเราลองเบิ่ง เราเปิดไว้ 35,000 บาทนะครับ ราคาควายแม่เดียวนะครับ แม่จ่อย ไว้เลยลูกตัวเดียว ขายแล้วติลุงนี่ โอ้ ลูกตัวเดียว ควายลูกแรก ควายลูกแรก แม่จ่อยๆ นะครับ แม่จ่อย ไปใส่หญ้า ใส่ยุงนะครับ ตามมันถืกนะครับ ตามมันถืก จักบาทละลุงนี่ จักบาทนี่ ฮ้อง 15 ฮ้อง 15,000 บาทนะ แม่ลูก ลูกตัวผู้น้อยๆ นะครับ 15,000 บาทเนาะ เสียค่ารถต่ออยู่นี่ 15,000 บาท เอาฝากเบอร์โทรหน่อยพ่อ ฝากเบอร์โทรหน่อย เอาเบอร์โทรหน่อยลุง เบอร์โทร 15,000 เนี่ย พ่อซื้อตัวแม่ลูก ลูกผู้นะครับ เอาไปใส่หญ้าอ่อนนอนน้ำใสอ้วนมากก็ขายได้ราคาเท่านั้น 15,000 บาท แม่ลูกเราฮ้องเลย ต่อรองได้อีก ต่อรองได้อีกเด้ครับนี่ หาเบอร์โทรอยู่ หาเบอร์โทรอยู่ 15,000 บาท แม่ลูก เอาเบอร์โทรก็ 063 162 2620 พ่อสงวนบ้านโคกสูงนะครับ ยังโทรหาเราเบิ่ง 15,000 บาทต่อได้นะครับเนาะ แม่ลูก ลูกแม่สิครับนี่ โอ้ ลูกแม่ ลูกแม่ ลูกสร้างอุดรครับ ลูกสร้างอุดรครับ ลูกเพิ่น ควายลูกแรกติพ่อ ควายลูกสอง ลูกตัวสองติดแม่นะครับ แม่เพิ่นสิบ่ 137 38 นี่เด้เนาะ ประมาณนี้แหละ แม่ 137 38 อยู่ ควายลูกแรก ควายลูกแรก แม่สูง 137 38 ลูกเป็นลูกสร้างอุดรพะนะ ลูกตัวแม่ยังดีแล้วว่า ลูกสร้างอุดร ลูกสาวสร้างอุดร ใบหลอดเอกสารมีเพิ่นบ่พ่อ ลูกสาวสร้างอุดร ใบ นี่แล้วว่ามันถืกฝนหั่นน่ะ แม่มันเป็นควายลูกแรก แม่ก็สูง 136 37 อยู่ครับ แม่ลูกเปิดราคาจักบาทครับ เพิ่นว่าไว้ 36 36,000 เนาะ แม่น แม่ลูก 36,000 ต่อเอา ฝากเบอร์โทรไว้นะครับ เบอร์โทร เดี๋ยวเอาเบอร์ผมนี่ครับ ครับ เออ เอา ครับผม 08 081 850 850 1344 1344 ครับ เอา ผู้ใดสนใจยังโทรสอบถามเบิ่งเนาะ ต่อรองราคาเอา 36,000 บาท ต่อรองราคาเอา แม่ลูก ลูกแม่อย่างดีนะครับ เอาโชคๆ มาครับ แม่ขึ้นแล้วครับ แม่ขึ้นแล้วนะครับ เอาจังไปทับพ่อดีๆ ใส่พ่อใดก็ได้นะครับเนาะ เอาโชคๆ มานะครับเด้อ ครับผม ครับ คือบรรยากาศตลาดบ้านคำบง อำเภอน้ำพอง จังหวัดขอนแก่นนะครับเนาะ ควายก็เข้ามาพอประมาณเดียวครับ คนหลายกว่าควาย เพราะว่านำบ้านไปหาซื้อบ่ได้นะครับ ผู้ใดกำไรสิเมือบ้านแล้วเด้บัด ได้กำไรเมือบ้านแล้ว โอ้ย เอาโชคมันหมานครับ เอา สำหรับมื้อนี้คือขอจบคลิปไปเพียงเท่านี้นะครับเนาะ ตลาดบ้านคำบง ทุกวันพุธนะครับ พ่อแม่พี่น้องเข้ามารับชมรับฟัง มาบ่ถืกก็โทร 0897151744 นะครับ สอบถามเส้นทางได้ สำหรับมื้อนี้ขอได้รับความขอบคุณจากช่องฟาร์มมงคลชัย ขอได้รับความขอบคุณ ขอกล่าวคำว่าสวัสดีครับ